Okay, next sound settings. Settings control panel. దీనిలో ఇక్కడ కనిపిస్తున్నటువంటి ఐకాన్ని డబుల్ క్లిక్ చేసినట్లయితే ఈ డైలాగ్ బాక్స్ వస్తుంది. సౌండ్ అండ్ ఆడియో డివైస్ ప్రాపర్టీస్. ఓకే, బిఫోర్ దిస్ అంటే ఇక్కడ కాన్ఫిగర్ చేసే ముందు సౌండ్ గురించి, అలాగే ఈ సౌండ్ డివైస్ అటాచ్ చేసినప్పుడు వచ్చే ప్రాబ్లమ్స్ ఏంటి, ఏ విధంగా మనం ఆ ప్రాబ్లమ్స్ని ఓవర్కమ్ చేయొచ్చు అనేది చూద్దాం. ఓకే, ఈ డైలాగ్ బాక్స్ని క్లోజ్ చేస్తున్నాను. ఇక్కడ మీరు టాస్క్ బార్లో చూసినట్లయితే ఇక్కడ ఒక ఐకాన్ కనిపిస్తుంది, స్పీకర్ ఐకాన్. దీన్ని డబుల్ క్లిక్ చేసినట్లయితే వాల్యూమ్ మాస్టర్ వాల్యూమ్, ఈ కంట్రోల్స్ అన్నీ కనిపిస్తాయి. ఓకే, మీరు జనరల్గా సౌండ్, మీరు ఏదైనా ఆడియో వినాలి అంటే, సినిమా కావచ్చు లేదా సాంగ్స్ కావచ్చు, వినాలి అంటే స్పీకర్స్ అవసరం అవుతాయి. స్పీకర్ కనెక్ట్ చేసినప్పుడు ఆడియో వినగలుగుతారు, దట్స్ ఓకే. బట్ స్పీకర్స్ ఎక్స్టర్నల్గా ఉండడం అంటే ల్యాప్టాప్కి అయితే బిల్ట్-ఇన్ ఉంటాయి, కొన్ని మానిటర్స్కి బిల్ట్-ఇన్ ఉంటాయి. అలా కాకుండా ఎక్స్టర్నల్గా మీరు సౌండ్ని అటాచ్ చేసినప్పుడు కొన్ని డ్రైవర్స్ని లోడ్ చేయాల్సి ఉంటుంది. డ్రైవర్స్ అంటే చూడండి, ఇక్కడ మీరు కంప్యూటర్ని లోడ్ చేయగానే, కంప్యూటర్ని విండోస్ని లోడ్ చేయగానే విండోస్ అనే సాఫ్ట్వేర్ లోడ్ అవుతుంది, దట్స్ ఓకే. మీరు మీ సిస్టమ్కి స్పీకర్లు తీసుకొచ్చి కనెక్ట్ చేశారు. కనెక్ట్ చేసినప్పుడు అవి మీరు సాంగ్స్ని ప్లే చేస్తే స్పీకర్స్ని ఎక్స్టర్నల్గా మీరు కనిపిస్తున్నటువంటి ఒక ఫిజికల్ హార్డ్వేర్ని మీరు కనెక్ట్ చేశారు. స్పీకర్స్ అనే ఒక ఫిజికల్ హార్డ్వేర్ని కనెక్ట్ చేశారు. అది ఎలా గుర్తిస్తుంది కంప్యూటర్? అది ఎలా గుర్తిస్తుందంటే డ్రైవర్స్ అనే సాఫ్ట్వేర్ ద్వారా. ఎప్పుడైతే సౌండ్కు సంబంధించినటువంటి డ్రైవర్స్ని మీరు లోడ్ చేస్తారో ఆటోమేటిక్గా కనెక్ట్ చేయబడినటువంటి డివైస్ని సిస్టమ్ గుర్తిస్తుంది. ఒక స్పీకర్స్ గురించే కాదు, బయట నుంచి కనెక్ట్ చేసే ఏదైనా ఫిజికల్ హార్డ్వేర్, స్కానర్ కావచ్చు, ప్రింటర్ కావచ్చు, డిజిటల్ కెమెరా కావచ్చు, వెబ్ క్యామ్ కావచ్చు, ఇవన్నీ అప్పటి వరకు కొత్తగా లేని భాగాలు, మీ కంప్యూటర్లో కొత్తగా లేని భాగాలు. ఇప్పుడు మీరు ఒక కెమెరా, వెబ్ క్యామ్ లేకపోతే ప్రింటరు ఇంకోటి తీసుకొచ్చి కనెక్ట్ చేయగానే ఇమ్మీడియట్గా గుర్తుపట్టేయడం సాధ్యం కాదు కంప్యూటర్కి. సో గుర్తుపట్టేటట్టు చేయడమే కాకుండా ఆ కాంపోనెంట్ని మీరు మీరు కనెక్ట్ చేసినటువంటి ఫిజికల్ హార్డ్వేర్ ఏదైతే ఉందో దాన్ని వర్క్ చేసే విధంగా, అంటే కంప్యూటర్ దాన్ని గుర్తించి దాన్ని ఆపరేట్ చేసే విధంగా మధ్యవర్తి ఒకరు కావాలి. అటువంటి మీడియేటరే డ్రైవర్ అంటే. డ్రైవర్ అంటే నథింగ్ బట్ ఎ పీస్ ఆఫ్ సాఫ్ట్వేర్. ఈ సాఫ్ట్వేర్ ఏం చేస్తుందంటే ఆ కనెక్ట్ చేయబడినటువంటి హార్డ్వేర్ని, అలాగే ఓఎస్ని అంటే విండోస్ మనకు ఆపరేటింగ్ సిస్టమ్ని అనుసంధానిస్తుంది, అంటే అడ్జాయిన్ చేస్తుంది. ఓకే, అందుకే మీరు ప్రింటర్ కొన్నా, వెబ్ క్యామ్ కొన్నా చాలా వరకు దాంతోపాటు ఒక సీడీ ఇస్తారు. ఆ సీడీ ఇన్స్టాల్ చేస్తేనే మీ వెబ్ క్యామ్ కానీ లేదా ప్రింటర్ కానీ స్కానర్ కానీ మీ సిస్టమ్ ద్వారా రికగ్నైజ్ చేయబడుతుంది. ఓకే, సో దట్ ఈస్ డ్రైవర్. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ మీకు ఇక్కడ జనరల్గా వచ్చే ప్రాబ్లం కానీ జనరల్గా మీరు చేయాల్సిన పని ఏంటంటే మీ కంప్యూటర్కి సౌండ్ కార్డ్, ఎక్స్టర్నల్ సౌండ్ కార్డ్ లేకుండా బిల్ట్-ఇన్ సౌండ్ కార్డ్ ఉన్నట్లయితే, కొంచెం కన్ఫ్యూజ్గా ఉన్నప్పటికీ క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సౌండ్ వినాలి అంటే కంప్యూటర్ నుంచి ఒక పరికరం కావాలి, హార్డ్వేర్. స్పీకర్లే కాదు, స్పీకర్లు కాకుండా మదర్ బోర్డు మీద బిగించబడే ఒక హార్డ్వేర్, దాన్నే సౌండ్ కార్డ్ అంటాం. అది కంప్యూటర్లో మీరు ప్లే చేసే సౌండ్స్ని సౌండ్ కార్డ్ ద్వారా బయటకు వినటం జరుగుతుంది. ఈ సౌండ్ కార్డుకి మనం ఈ స్పీకర్ జాక్స్ ఉంటాయి కదా, పిన్స్ కనెక్ట్ చేస్తాం. లెట్ మీ షో యూ.
ఇక్కడ కనిపిస్తున్నాయి చూసారా, పింక్, బ్లూ, గ్రీన్. వీటిలోనే మీకు మీ సిస్టమ్ యొక్క స్పీకర్ యొక్క పిన్స్ని ఇందులోనే ఇన్సర్ట్ చేస్తారు. ఓకే, ఒకటి లైన్ ఇన్, ఒకటి స్పీకర్, ఒకటి మైక్రోఫోన్. మీకు ఇచ్చే హెడ్సెట్ కానీ అంటే హెడ్ఫోన్స్ కానీ లేదా స్పీకర్స్ కానీ 2 పిన్లు ఇస్తారు. ఒకటి మనం వాయిస్ రికార్డ్ చేయడం కోసం రెడ్ మార్క్ చేసి ఉంటుంది. ఆ పెన్ని ఈ పింక్, మీకు అక్కడ కలర్ ఏది ఇస్తే అది పింక్ ఆర్ రెడ్, దాంట్లో ఇన్సర్ట్ చేయాలి. తర్వాత స్పీకర్ రెండో పిన్ని ఈ సెకండ్ దాంట్లో ఇన్సర్ట్ చేయాలి. ఓకే, థర్డ్ వన్ లైన్ ఇన్, దాని గురించి తర్వాత చెప్పుకుందాం. ఇది మనము చూస్తున్న ఇమేజ్ ఏంటంటే కంప్యూటరు వెనక వైపు భాగం. ప్రతి కంప్యూటరు యాజ్ ఇట్ ఈజ్ ఇలానే ఉండాలని లేదు, బట్ బేసిక్ ఫంక్షనాలిటీ, బేసిక్ రూల్స్ మాత్రం కామన్. ఒక్కొక్క కంప్యూటర్ ఒక్కొక్క విధంగా ఉండొచ్చు. కొన్నిటికి ఇక్కడ ఏర్పాటు చేసినటువంటి పిన్స్ ఇవన్నీ రైట్ సైడ్ ఉండొచ్చు, లేదా కొంతమంది కిందగా ఉండొచ్చు. అది పెద్ద మ్యాటర్ కాదు. ఓకే, ఇప్పుడు ఇంకొకటి చూద్దాం. ఇది ఇంకొక కంప్యూటర్ కేస్ అనమాట. ఇక్కడ పిన్స్ దీనికి ఇక్కడ ఇచ్చాడు, ఈ 3 పిన్స్. సౌండ్కి 3 పిన్స్ అనేది కామన్గా ఉంటుందన్నమాట. ఓకే, ఇవన్నీ ఆడియో జాక్స్. కంప్యూటర్ వెనక వైపు మనం చూస్తున్నాం. కోర్స్ ఇప్పుడు వస్తున్న కంప్యూటర్కి ఈ పిన్స్ని ముందు వైపు కూడా ఇస్తున్నారు. అంటే మన ఇష్టం, వెనక వైపున కనెక్ట్ చేసుకోవచ్చు, వెనక స్పీకర్స్ కనెక్ట్ చేసుకొని ముందు వైపు హెడ్సెట్ కనెక్ట్ చేసుకోవచ్చు, మన ఇష్టం. దీని ఇంటర్ఫేస్ అంటే చూడడానికి ఇది డిఫరెంట్గా ఉంది. చూడండి, దీనికి ఇక్కడ ఇచ్చాడు, ఈ 3 వరుసలు ఇచ్చాడు చూసారా, ఈ 3 ఆడియో పిన్స్ అనమాట, సౌండ్ కార్డ్ పిన్స్. ఇవి దీంట్లోకి మనం ఇన్సర్ట్ చేయాల్సింది. ఈ వెనక వైపు ఎక్కడున్నాయి అనేది డిఫరెంట్గా ఉండొచ్చు, కానీ కామన్గా ఉంటాయి. ఓకే, దీనికి ఇటువైపు ఇచ్చాడు. అదే మదర్ బోర్డు టైం బట్టి, మదర్ బోర్డు యొక్క డిజైన్ బట్టి, అట్లాగే ఈ CPU కేసు యొక్క డిజైన్ బట్టి దాని లొకేషన్ మారవచ్చు. ఓకే, ఇక్కడ చూడండి కొంచెం క్లియర్గా ఉన్నాయి. ఈ పిన్స్ ఉన్నాయి చూసారా, ఇవే ఆడియో పిన్స్ అనమాట. కంప్యూటర్ వెనక వైపు మనం ఇన్సర్ట్ చేస్తాం. ఓకే, ఎనఫ్. అయితే ఇప్పుడు మీరు చూస్తున్న ఈ పిన్స్ ఎక్కడుంటాయి అంటే దేనికి సంబంధించినవి అంటే సౌండ్ కార్డుకి సంబంధించినవి. సౌండ్ కార్డ్ అనేది ఒక హార్డ్వేర్, ఫిజికల్ హార్డ్వేర్ అనమాట. అది ఇంతకుముందు సౌండ్ కార్డులు మదర్ బోర్డ్కి సపరేట్గా వచ్చాయి, సపరేట్గా మా సౌండ్ కార్డుని ఇన్సర్ట్ చేయాల్సి వచ్చేది. బట్ ఇప్పుడు అన్ని బిల్ట్-ఇన్ వస్తున్నాయి. లెట్ us see. ఇది మదర్ బోర్డ్. ఈ మదర్ బోర్డు మనకు ఆ కంప్యూటర్ కేసులో నిలబెట్టి బిగిస్తాం. ఇక్కడ కనిపించేటువంటి ఆడియో పిన్స్ మనకి వెనక వైపు భాగంలో కనపడే కంప్యూటర్ వెనక వైపు కనెక్ట్ చేస్తాం కదా, మౌస్ అలాగే మానిటర్, ఇవన్నీ పిన్స్ ఎక్కడ కనెక్ట్ చేస్తామంటే దీనికే మదర్ బోర్డు మనం కనెక్ట్ చేస్తున్నాం. వెనక వైపు కనపడే పోర్ట్లు ఇవన్నమాట. ఇంకొక బోర్డు చూద్దాం, డిఫరెంట్ బోర్డు. ఇది మదర్ బోర్డు పైనుంచి చూసినప్పుడు. బట్ ఈ లాటరల్గా పక్క నుంచి చూస్తే ఇక్కడ ఉన్నాయి చూసారా, ఇక్కడ మనం కనెక్ట్ చేసేది మన మానిటర్స్, మన జాక్ పిన్స్ ఇవన్నీ దాని మీద. ఎక్కడ ఉన్నాయి ఇవన్నీ బోర్డు కనెక్ట్ చేయబడి ఉన్నాయి. పక్క నుంచి అంటే పక్క నుంచి చూస్తే ఈ విధంగా కనిపిస్తుంది. ఇంతకుముందు పైన చూసాం బోర్డుని, పక్క నుంచి చూస్తే ఇలా ఉంటుంది. ఇక్కడ కూడా మదర్ బోర్డులు వాటి డిజైన్ కంపెనీలను బట్టి, మోడల్ని బట్టి డిఫరెంట్గా ఉండొచ్చు. ఓకే, ఇక్కడ మనం ఇన్సర్ట్ చేస్తుంది చూడండి, ఈ పిన్స్ అన్ని ఎక్కడ బిగించబడి ఉన్నాయి. దిస్ ఇస్ సౌండ్ కార్డ్. ఇది అంటే కంప్యూటర్లోంచి మీరు వాయిస్ వినాలి అంటే ఈ సౌండ్ కార్డు ద్వారా మాత్రమే వినగలుగుతారు. దీనికే మనం స్పీకర్ని కనెక్ట్ చేస్తాం. దిస్ ఈజ్ సౌండ్ కార్డ్ అనమాట. ఓకే, ఎక్కడ బిగించబడి ఉంటుందంటే మదర్ బోర్డు మీద బిగించబడి ఉంటుంది సౌండ్ కార్డ్. దీన్ని సౌండ్ కార్డుని గుర్తించాలి అంటే మనం విండోస్ డైరెక్ట్గా గుర్తించలేదు కాబట్టి ఆడియో డ్రైవర్స్ని లోడ్ చేస్తాం. ఆడియో డ్రైవర్స్ అంటే ఈ సౌండ్ కార్డుని ఆపరేట్ చేయడానికి కావాల్సినటువంటి పీస్ ఆఫ్ సాఫ్ట్వేర్. విండోస్ ఈ సౌండ్ కార్డు, ఈ హార్డ్వేర్ని గుర్తించగలుగుతుంది, దీన్ని ఆపరేట్ చేయగలుగుతుంది, సౌండ్ని పలికించగలుగుతుంది. ఓకే,
దెన్ ఓకే, ఇవన్నీ ఇంకా చూడాల్సిన అవసరం లేదు, మీకు అర్థమైపోయి ఉంటుంది ఇప్పటికి ఈ మదర్ బోర్డుకి బిగించబడి ఉంటుందని. కొన్ని సందర్భాల్లో మదర్ బోర్డుకి సౌండ్ కార్డు ఉన్నప్పటికీ, ఇక్కడ సౌండ్ కార్డు ఉంది కదా, సౌండ్ కార్డు ఉన్నప్పటికీ కొంతమంది సపరేట్ సౌండ్ కార్డు వేస్తారు. సపరేట్ సౌండ్ కార్డు ఏ సందర్భంలో వేసుకుంటారంటే, కొంతమంది గేమ్స్ ఎప్పుడు సిస్టమ్ మీద గేమ్స్ ఆడుతుంటారు, అలాగే మల్టీమీడియా కొన్ని ప్రోగ్రామ్స్ రన్ చేయాలన్నా కానీ సపరేట్ సౌండ్ కార్డు అవసరం అవుతుంది. అంటే అది ఎక్స్టర్నల్గా అనమాట, దాని శక్తివంతంగా దీనికి బిల్టిన్ ఉన్న దానికంటే కూడా చాలా శక్తివంతంగా ఉంటుంది, ఓన్ మెమరీ ఉంటుంది దానికి. దానివల్ల ఉపయోగం ఏంటంటే సౌండ్ క్వాలిటీ పెరుగుతుంది, సౌండ్ ఇంకా బూస్ట్ అవుతుంది, సౌండ్ క్వాలిటీ పెరుగుతుంది. ఇంకోటి ఏంటంటే కంప్యూటర్ మెమరీ సిపియు దాని కొంతవరకు తన బాధ్యతను ఇది తీసుకుంటుంది, అంటే దాని మీద లోడ్ తగ్గుతుంది. ప్రాసెసర్ సౌండ్ గురించిన ప్రాసెస్ చేయాల్సిన టాస్క్ అంతా కూడా సౌండ్ కార్డు తీసుకుంటుంది అనమాట. సో కొన్ని రకాల గేమ్స్ ఆడటానికి కానీ, లేదా కొన్ని రకాల మల్టీమీడియా ప్రోగ్రామ్స్ని ఆపరేట్ చేయాలన్నా, రెండర్ చేయాలన్నా సపరేట్ సౌండ్ కార్డు అవసరం అవుతుంది. అప్పుడు ఏంటంటే ఇది బిల్ట్ ఉన్నది ఇలాగే ఉంటుంది, సపరేట్ స్లాట్ పైన ఆ సౌండ్ కార్డుని బిగిస్తారు. ఇప్పుడు ఇక్కడ చూసారు, ఈ ఎక్స్పాన్షన్ స్లాట్స్ అంటాం, దీంట్లో ఎటువంటి కార్డులైనా పెట్టవచ్చు. దీంట్లో ఒకదానికి ఇన్సర్ట్ చేస్తారు సౌండ్ కార్డుని. లెట్స్ సి ఇది ఎక్స్టర్నల్గా, అంటే ఇవి కూడా రకరకాలు ఉంటాయి, దాని కాన్ఫిగరేషన్ బట్టి, ఖరీదుని బట్టి డిఫరెంట్గా ఉంటాయి. సో దీనికి కూడా పిన్స్ ఉంటాయి. ఇంతకుముందు మీరు చూసింది బోర్డుతో పాటు వచ్చిన బిల్టిన్గా ఉన్నటువంటి సౌండ్ కార్డ్ అది, బట్ ఇది ఎక్స్టర్నల్, తీసుకెళ్ళి ఆ స్లాట్లో బిగిస్తే ఈసారి పిన్స్ దేనికి గుచ్చుతారంటే, మీకు బిల్టిన్గా ఉన్న 3 పిన్స్ కనిపిస్తూనే ఉంటాయి, అగైన్ మీ సౌండ్ కార్డు యొక్క పిన్స్ కనిపిస్తుంటాయి. ఇప్పుడు మీరు దేనికి ఇన్సర్ట్ చేయాలంటే, మీ స్పీకర్స్ని సౌండ్ ఒకవేళ ఈ ఎక్స్టర్నల్ సౌండ్ కార్డు ద్వారా మంచి క్లారిటీగా వినాలి అనుకున్నాను అనుకోండి, అక్కడ బీకేసి దీనికి పెట్టాలి. అప్పుడు ఈ ఎక్స్టర్నల్గా ఉన్నటువంటి పిన్స్ కనిపిస్తున్నాయి కదా, రకరకాల అవసరాల కోసం వాడుతుంటారు. ఇంతకుముందు చెప్పినట్టుగా గేమ్స్ కోసం కానీ, లేదా మల్టీమీడియా ప్రోగ్రామ్స్ రెండర్ చేయడానికి కానీ డిఫరెంట్ పర్పస్ ఉంటాయి. ఓకే, సో అప్పుడు ఆ పిన్స్ని డిఫాల్ట్గా ఉన్నటువంటి పిన్స్లోంచి పీకి దీనికి కూర్చోాలి, దీని ముందు అటాచ్ చేయాలి మదర్ బోర్డుకి. ఓకే, తర్వాత మన పిన్స్, ఆ స్పీకర్ యొక్క పిన్స్ వీటికి ఇన్సర్ట్ చేయాలి. ఈ రకరకాల సౌండ్ కార్డ్స్. ఓకే, కంపెనీని బట్టి, డిజైన్ని బట్టి మారిపోతుంది, కాస్ట్లీ ఉంటాయి, కొంచెం తక్కువ ఉంటాయి. ఏ సందర్భంలో ఈ ఎక్స్టర్నల్ కార్డ్స్ వాడతాము చెప్పాను కదా, ఆల్రెడీ సౌండ్ వినగలిగినప్పటికీ, బిల్టిన్ సౌండ్ కార్డు ఉన్నప్పటికీ కొన్ని ప్రత్యేక సందర్భాల్లో సౌండ్ కార్డు సపరేట్ కొని ఇన్సర్ట్ చేస్తాం. దేంట్లో ఇన్సర్ట్ చేస్తాం? మదర్ బోర్డులో ఎక్స్పాన్షన్ స్లాట్స్ ఉంటాయి కదా, ఈ స్లాట్స్లో ఏ స్లాట్లో అంటే ఇక్కడ ఉన్న డిజైన్ యాజ్ ఇట్ ఈజ్ ఇలాగే ఉండాల్సిన అవసరం లేదు ప్రతి మదర్ బోర్డు, బట్ ఎక్స్పాన్షన్ స్లాట్స్ 1 or 2 ఖచ్చితంగా ఉంటాయి, దాంట్లో ఇన్సర్ట్ చేస్తాం. ఆ పిన్స్ ఎటువైపుకి వస్తాయి, ఇటువైపు, ఇదిగో ఈ పిన్స్ బయట వైపు ఎట్లా కనిపిస్తున్నాయో ఆ పిన్స్ కూడా ఇటువైపు కనిపిస్తాయి అప్పుడు. రైట్, బిల్టిన్ సౌండ్ కార్డ్ అయినా, ఎక్స్టర్నల్గా ఉన్న సౌండ్ కార్డ్ అయినా కంపల్సరీగా డ్రైవర్స్ని అటాచ్ చేయాలి, డ్రైవర్స్ని లోడ్ చేయాలి. లోడ్ చేసిన తర్వాతనే మీరు మీ కంప్యూటర్, ఇంకో విధంగా చెప్పాలంటే మీ ఆపరేటింగ్ సిస్టమ్ ఆ డివైస్ని గుర్తించగలుగుతుంది. ఇక్కడ డిఫాల్ట్గా మీరు కంప్యూటర్ కొన్నప్పుడు, డిఫాల్ట్గా ఉన్నటువంటి, అంటే బిల్టిన్ సౌండ్ కార్డు ఉన్నటువంటి మన సిస్టంలో మీరు సిస్టమ్ కొనగానే మదర్ బోర్డు సీడీ అని ఇస్తారు. మీరు ఎక్కడ సిస్టమ్ కొన్నా ఈ మనకి కంప్యూటర్ తర్వాత మదర్ బోర్డు తప్పదు కదా, ఈ మదర్ బోర్డుతో పాటు ఒక సీడీ ఇస్తారు. దాంట్లో ఈ మదర్ బోర్డుకి సంబంధించినటువంటి డ్రైవర్స్ అన్నీ కంపల్సరీగా ఇస్తారు. ఒక్కోసారి అందుకే మీ కంప్యూటర్తో పాటు వచ్చిన సీడీని పోగొట్టకూడదు, ఎందుకంటే సమ్టైమ్స్ ఆ డ్రైవర్స్ దొరకడం కష్టం అవుతుంది. ఆ పర్టికులర్ మదర్ బోర్డుకి ఆ కాన్ఫిగరేషన్ ఉన్నటువంటి మదర్ బోర్డుకి కావాల్సిన డ్రైవ్స్ దొరకాలంటే కష్టం, అందుకని డెఫినెట్గా మీరు దాన్ని కీప్ చేయాలి. ఈ బోర్డుతో పాటు ఒక సీడీ ఇస్తాడు, దాంట్లో ఉంటాయి దాని డ్రైవర్స్ అన్ని. సో దాన్ని లోడ్ చేస్తే దాంట్లో కనిపిస్తుంటుంది ఆడియో డ్రైవర్స్ అని, అలాగే విజే డ్రైవ్స్ ఇవన్నీ కూడా కనిపిస్తుంటాయి. మీరు ఆడియో డ్రైవ్స్ని డబుల్ క్లిక్ చేస్తే ఈ బోర్డుకు సంబంధించినటువంటి ఆడియో డ్రైవ్స్ లోడ్ అవుతాయి. ఆ బోర్డుకు సంబంధించినటువంటి బిల్టిన్ ఆడియో కార్డు యాక్టివేట్ అవుతుంది. లేదు
మీరు ఎక్స్టర్నల్గా తీసుకొచ్చారు, కార్డు తీసుకొచ్చారంటే దీంతో పాటు కూడా ఒక సీడీ ఇస్తాడు. మీరు కొన్న సౌండ్ కార్డుతో పాటు సీడీ ఇస్తాడు. మీరు ఇన్సర్ట్ చేసిన తర్వాత స్లాట్లో పెట్టిన తర్వాత రీస్టార్ట్ చేసిన తర్వాత కంప్యూటర్ ఇమీడియట్గా మీరు మీ స్పీకర్ పిన్స్ తీసి దీనికి పెడితే రాదు. ఖచ్చితంగా దీంతో పాటు ఇచ్చిన సీడీని పెట్టేసి దాని యొక్క డ్రైవర్స్ని లోడ్ చేయాలి. లోడ్ చేసిన తర్వాతనే ఈ కాంపోనెంట్ని మీ ఆపరేటింగ్ సిస్టమ్ గుర్తుపడుతుంది. తర్వాత మీరు వినగలుగుతారు, సౌండ్స్ వినగలుగుతారు. ఇది బేసిక్గా సౌండ్ కార్డ్ అండ్ డ్రైవ్స్. ఈ డ్రైవ్స్ విషయానికి వస్తే డ్రైవర్స్ అనేవి ఇప్పుడు చెప్పినట్టుగా సౌండ్ కార్డుకైనా కానీ లేదా ప్రింటర్కైనా లేదా స్కానర్కైనా బయట నుంచి తీసుకొచ్చి కంప్యూటర్కి బిగించే ఎటువంటి పరికరాన్నైనా గుర్తించాలి అంటే దానితో పాటు కంపెనీ మ్యానుఫ్యాక్చరర్ మీకు ఒక సీడీ ఇస్తాడు. సో ఆ డాక్యుమెంట్ అన్ని ఫాలో అయితే మీకు అర్థమవుతుంది. ఆ సీడీని తీసుకొచ్చి ఇన్స్టాల్ చేస్తేనే మీరు తెచ్చి బిగించినటువంటి కాంపోనెంట్ వర్క్ చేస్తుంది. క్లియర్ కదా? ఓకే, నౌ గో టు కంట్రోల్ ప్యానల్. వాయిస్. ఇక్కడ 1 2 3 4 5 ట్యాబ్స్ ఉన్నాయి. ఫస్ట్ వాల్యూమ్. ఇక్కడ డివైస్ వాల్యూమ్ ఎంత సౌండ్ వినపడాలి, ఎంత సౌండ్ మీరు వినాలి అనుకుంటున్నారో ఈ స్లైడ్ బార్లో అంటే దీనికి పెద్దగా ఎక్స్ప్లెయిన్ చేసిన పని ఏముంది. లో అంటే లో, హై అంటే హై. అదే పని ఇక్కడ చూడండి. దీన్ని సింగిల్ క్లిక్ చేస్తే ఇక్కడ స్లైడర్ కూడా చూడండి. ఇక్కడ నేను డౌన్ చేస్తుంటే అక్కడ కూడా మారుతుంది చూడండి. అక్కడ మీరు మార్చిన స్లైడర్ ఇక్కడ మారుతుంది. అంటే సౌండ్ని మీరు కంట్రోల్ చేయటం అనేది పెద్దగా వినపడాలా, చిన్నగా వినపడాలని. అయితే సౌండ్ కంట్రోల్ని ఇక్కడ ఒక చోటే కాదు, డైరెక్ట్గా మీరు స్పీకర్ని మార్చుకోవచ్చు. ఇక్కడ ఫుల్ పెట్టేసి స్పీకర్స్ కూడా కంట్రోల్ ఇస్తాడు కదా, వాల్యూమ్ కంట్రోల్ ఇస్తారు. స్పీకర్ వాల్యూమ్ తగ్గించుకోవచ్చు. స్పీకర్ని ఫుల్లో పెట్టేసి ఇక్కడ వాల్యూమ్ తగ్గించుకోవచ్చు. కంట్రోల్స్ అనేది పెద్ద మ్యాటర్ కాదు. ఎక్కడైనా అక్కడైనా తగ్గించవచ్చు, ఇక్కడైనా తగ్గించవచ్చు. ఓకే, తర్వాత ఇక్కడ చూడండి, ప్లేస్ వాల్యూమ్ ఐకాన్ ఇన్ ది టాస్క్ బార్. ఇక్కడ మీరు ఈ వాల్యూమ్ బార్ ఇది కనిపిస్తుంది అంటే ఇక్కడ చెక్ చేసి ఉంది కాబట్టి దాన్ని చెక్ చేశారనుకోండి, అప్లై అంటున్నాను. ఇక్కడికి వెళ్తే మీకు వాల్యూమ్ కనిపించదు, వాల్యూమ్ ఐకాన్ కనిపించదు. సో క్లిక్ చేసి చెక్ చేసి అప్లై అన్నాను. నౌ యూ కెన్ సీ. అండ్ మీరు ఎటువంటి సౌండ్ వినదలుచుకొని అయితే ఇక్కడ మ్యూట్ బటన్, దీన్ని క్లిక్ చేస్తే ఈ ఐకాన్ పైన ఈ విధంగా కనిపిస్తుంది. మీరు ఒకవేళ సాంగ్స్ ప్లే చేస్తున్నా మీకు వినపడవు, ఎందుకంటే మ్యూట్ చేశారు దాన్ని. ఇదే మ్యూట్ ఆప్షన్ ఇక్కడ కూడా ఎనేబుల్ చేయొచ్చు డైరెక్ట్గా. ఇక్కడ కూడా మ్యూట్ అయిపోయింది. సింగిల్ క్లిక్ ఇవ్వండి. ఈ మ్యూట్ అనేది ఇక్కడ కూడా మీకు చెక్ బాక్స్ వస్తుంది. ఇక్కడైనా మ్యూట్ చేయొచ్చు, అక్కడైనా చేయొచ్చు. మ్యూట్ చేస్తే సౌండ్ వినపడదు. ఓకే, దెన్ అడ్వాన్స్డ్. ఇంతకుముందు చెప్పాను ఇక్కడ మాస్టర్ వాల్యూమ్ కంట్రోల్ ఉంటుందని. ఇదే కంట్రోల్ ఇక్కడ డబుల్ క్లిక్ చేసినా దీనిపైన ఈ ఐకాన్ పైన వాల్యూమ్ ఐకాన్ పైన డబుల్ క్లిక్ చేసినా సేమ్ మాస్టర్ వాల్యూమ్. దీని గురించి తర్వాత చెప్తున్నాం. తర్వాత స్పీకర్ వాల్యూమ్. ఈ వాల్యూమ్ గురించి పెద్దగా మీకు ఎక్స్ప్లెయిన్ చేయాల్సిన అవసరం లేదు. రెండు వైపులు ఉంటాయి కదా, రెండు స్పీకర్స్ ఇస్తాడు కదా. రెండు స్పీకర్స్, ఒకటి రైట్ ఛానల్, ఒకటి లెఫ్ట్ ఛానల్. లెఫ్ట్ ఛానల్, రైట్ ఛానల్ అనేది ఛానల్స్ మారడం. అంటే ఇప్పుడు కొత్తగా సౌండ్ టెక్నాలజీ వచ్చిన తర్వాత వస్తున్నట్టు మ్యూజిక్ ఆల్బమ్స్ కానీ ఇవన్నీ కూడా ట్రాక్స్ వాళ్ళే ఏర్పాటు చేస్తారు. మీరు సీడీ పెట్టి వింటున్నారంటే ఆటోమేటిక్గా రైట్ లెఫ్ట్ అనేది మారడం అనేది మనం చేసేది ఏమి ఉండదు. ఆటోమేటిక్గా అక్కడ సౌండ్ క్రియేట్ అయ్యేటప్పుడే సౌండ్ ఇంజనీర్సే చేస్తారు. సో ఆటోమేటిక్గా రైట్కి ఎంత రావాలి, లెఫ్ట్కి ఎప్పుడు రావాలి, రైట్ సౌండ్ ఎప్పుడు అంటే ఇంప్రూవ్ అవ్వాలి, ఇవన్నీ కూడా దాంట్లో ఉన్న ట్రాక్స్ ఉంటాయి. మీరు ఇక్కడ చేయాల్సిన అవసరం ఏమీ లేదు, డిఫాల్ట్గా వదిలేసేయండి. ఓకే, తరువాత అడ్వాన్స్డ్. ఇక్కడ ఉన్నటువంటి నెక్స్ట్ బటన్ అడ్వాన్స్డ్. స్పీకర్ వాల్యూమ్ చూసాం కదా, తర్వాత అడ్వాన్స్డ్. ఇక్కడ మీరు ఎన్నుకునేటువంటి స్పీకర్లు చూడండి. కంప్యూటర్కి మీరు ఎన్నుకున్న స్పీకర్లు డిఫాల్ట్గా ఏముంటుందంటే డెస్క్టాప్ స్టీరియో స్పీకర్స్. ఇంకా ఇక్కడ ఈ యారో బటన్ ఉంది కదా, దీన్ని క్లిక్ చేస్తే డిఫరెంట్ ఆప్షన్స్ వస్తాయి. ఇక్కడ స్టీరియో హెడ్ ఫోన్స్, మీరు ఎటువంటి డివైస్ని కలిగి ఉన్నారు అనేది. తర్వాత ల్యాప్టాప్ మోనో స్పీకర్. ల్యాప్టాప్కి స్పీకర్స్ ఇక్కడ లోపలే ఉంటాయి. మీరు ప్రత్యేకంగా స్పీకర్లు కొని తెచ్చి
పిన్స్ గుర్చాల్సిన అవసరం లేదు, ల్యాప్టాప్కి ఆల్రెడీ బిల్ట్ ఇన్ ఉంటాయి. సో అటువంటిప్పుడు దీన్ని సెలెక్ట్ చేసుకోవాలి. సో ఇవన్నీ కూడా ల్యాప్టాప్ స్టీరియో మీరు కలిగి ఉన్నటువంటి స్పీకర్ రకాన్ని బట్టి దీన్ని ఇక్కడ సెలెక్ట్ చేసుకుంటారు. ఓకే, సో నాకు ప్రస్తుతానికి డెస్క్టాప్ స్టీరియో స్పీకర్స్ ఉన్నాయి కాబట్టి దాన్ని సెలెక్ట్ చేసుకున్నాను. తర్వాత పెర్ఫార్మెన్స్, యాక్సలరేషన్ బై డిఫాల్ట్ ఫుల్ యాక్సలరేషన్ ఉంటుంది. దీని గురించి మీరు సెట్టింగ్స్ మార్చాల్సిన అవసరం ఏం లేదు. డెఫినేషన్ దాని గురించి కొంచెం డిస్క్రిప్షన్ కావాలంటే ఇక్కడ హెల్ప్ ఐకాన్ ఉంది కదా, దాన్ని క్లిక్ చేసి దాని మీద క్లిక్ చేయండి. నాట్ రెస్పాండింగ్. యాక్చువల్గా ఇక్కడ ఎనేబుల్ అవ్వాలి, మనకి టూల్ టిప్ లాగా రావాలి, హెల్ప్. నాట్ రెస్పాండింగ్ అని వస్తుంది, నాట్ enabling. Let's see. Full acceleration. Use this setting to enable all acceleration. Now it is enabled. Yeah. Specifies the degree of acceleration for your sound mixing. For certain applications, mainly games, some sound cards use direct acceleration to relieve the CPU of some audio processing task. This frees up the space for accelerated performance. Many sound cards use similar methods to improve audio processing and quality. Full acceleration supports all standard drivers and all other drivers. ఇంకా ఈ సోదంతా వదిలేస్తే మీరు డిఫాల్ట్గా వదిలేసేయండి, దాని గురించి పట్టించుకోవాల్సిన అవసరం లేదు. ఓకే, ఫుల్ యాక్సలరేషన్ అండ్ శాంపుల్ రేట్ ఫుల్, దట్స్ ఇట్. ఓకే, ఇక్కడ వరకు క్లియర్ కదా. దెన్ సౌండ్స్. సి, ఇన్ జనరల్ మీరు కంప్యూటర్ ఆన్ చేసినప్పుడు ఒక సౌండ్ వస్తుంది. స్పీకర్స్ కనుక ఉంటే మీకు సిస్టమ్కి, కంప్యూటర్ని ఎప్పుడైతే మీరు బూట్ చేస్తారో లేదా ఆన్ చేస్తారో ఒక సౌండ్ వస్తుంది. మీరు కంప్యూటర్ని ఆఫ్ చేసేటప్పుడు అంటే షట్ డౌన్ చేసేటప్పుడు ఇంకో సౌండ్ వస్తుంది. ఆ తర్వాత కాపీ కంప్లీట్ కాగానే ఒక సౌండ్ వస్తుంది. ఇక్కడ ఎప్పుడైనా రైట్ క్లిక్ ఇచ్చి, ఈ రీసైకిల్ బిన్ ఉంది కదా, దీన్ని రైట్ క్లిక్ ఇచ్చి ఎంటీ అన్నారనుకోండి, అది ఎంటీ అయిపోయిన తర్వాత ఒక రకమైన సౌండ్ వస్తుంది. అంటే మీరు చేస్తున్న పనిని బట్టి అక్కడ కొన్ని సౌండ్స్ సెట్ చేయబడి ఉంటాయి. ఓకే, ఆ సౌండ్స్ ఇక్కడ మీరు డిఫైన్ చేసుకోవచ్చు. సపోజ్ క్రిటికల్ బ్యాటరీ అలారం. బ్యాటరీ సమ్ కైండ్ ఆఫ్ బ్యాటరీకి సంబంధించినటువంటి వార్నింగ్ వచ్చేటప్పుడు ఎటువంటి సౌండ్ రావాలి. ఇప్పుడు దీన్ని ఇక్కడ మీరు క్లిక్ చేస్తే ఆ ఈవెంట్కి తగినటువంటి సౌండ్ అసైన్ అయి ఉంటుంది. మీరు దాన్ని విలదలుచుకుంటే ఇక్కడ క్లిక్ చేయండి, యారో బటన్ ఉంది కదా, దాన్ని క్లిక్ చేయండి. ఆ సౌండ్ యొక్క నేమ్ ఇక్కడ క్లిక్ చేస్తే మీరు హెడ్ ఫోన్స్ కానీ స్పీకర్స్ కానీ ఆన్ చేసి ఇక్కడ క్లిక్ చేసి చూడండి, సౌండ్ వినిపిస్తుంది. క్రిటికల్ స్టాప్, డిఫాల్ట్ బీప్. ఇవన్నీ కూడా మీరు కంప్యూటర్ వాడుతున్నప్పుడు వచ్చే మీరు చేస్తున్న పనిని బట్టి మీకు వార్నింగ్ కావచ్చు, లేకపోతే కంప్లీషన్ అయిందని చెప్పడం కావచ్చు, లేకపోతే ఆన్ అయిందని చెప్పడం కావచ్చు. కొన్ని విజువల్గా, ఇక్కడ విజువల్ అనకూడదు, సౌండ్స్ మనకి వినిపిస్తుంటాయి. ఆ సౌండ్సే ఇవన్నీ. కొన్ని ఈవెంట్స్కి సౌండ్స్ అసైన్ చేసి ఉండవు. ఉదాహరణకి మెనూ పాపప్, ఇది ఒక ఈవెంట్. ఇక్కడ చూడండి, నన్ వచ్చింది అంటే ఎటువంటి సౌండ్ని దానికి అసైన్ చేయలేదు, బై డిఫాల్ట్ అసైన్ చేయలేదు. మీరు అసైన్ చేయదలుచుకుంటే చేయొచ్చు. సౌండ్ని అసైన్ చేయాలనుకుంటే సౌండ్ని అసైన్ చేయొచ్చు. సి, క్రిటికల్ స్టాప్ ఉంది. ఈ సౌండ్ దానికి సంబంధించిన సౌండ్ ఇది, మీరు వినవచ్చు ఇక్కడ. లేదు మీరు ఈ క్రిటికల్ సౌండ్ కాదు, ఈ ఈవెంట్కి మీరు వేరే సౌండ్ పెట్టాలనుకుంటే పెట్టుకోవచ్చు. డిఫాల్ట్ కాకుండా మీరు సొంతంగా పెట్టాలనుకుంటే పెట్టుకోవచ్చు. ఇక్కడ ఈ బ్రౌజ్ బటన్ చూడండి, అక్కడ క్లిక్ చేయగానే సౌండ్లోకి వెళ్తుంది. ఈ సౌండ్స్ అన్నీ ఎక్కడ లోడ్ అయినాయి అక్కడికి వెళ్తుంది. డిఫరెంట్ సౌండ్ చూపించి ఓకే అన్నారనుకోండి, ఈసారి మీకు ఈవెంట్ జరుగుతున్నప్పుడు ఈ సౌండ్ వినపడుతుంది. అంటే ఉదాహరణకి విండోస్ స్టార్ట్అప్ ఉంది, వాయిస్ డిఫాల్ట్
బీప్, ఎగ్జిట్ విండో అంటే మీరు లాగ్ ఆఫ్ చేస్తున్నప్పుడు, అంటే సిస్టమ్ని షట్ డౌన్ చేస్తున్నప్పుడు సౌండ్. ఆ సౌండ్ నచ్చలేదు మీకు, విండోస్ ఎక్స్పీ షట్ డౌన్ ఈ సౌండ్ పేరు. బ్రౌజ్ చేయండి, ఇక్కడ మీకు ఇష్టం వచ్చిన సౌండ్ అని అనుకోండి, ఓకే అనండి. ఈసారి మీరు షట్ డౌన్ చేస్తే దానికి డిఫాల్ట్గా ఉన్న సౌండ్కి బదులు ఈ సౌండ్ వినిపిస్తుంది. ఇవన్నీ ఎక్కడ ఉంటాయి? ఈ సౌండ్స్ అన్నీ ఎక్కడ ఉంటాయి? మై కంప్యూటర్, సి. సి అంటే సి అనే కాదు, మీకు విండోస్ ఆపరేటింగ్ సిస్టమ్ ఏ డ్రైవ్లో లోడ్ చేస్తారో ఆ డ్రైవ్, అంతకుముందు కూడా మీకు చెప్పాను, ఆ డ్రైవ్లో విండోస్ దీంట్లోనే లోడ్ అయి ఉంటాయి. విండోస్ ఆపరేటింగ్ సిస్టమ్ ఫైల్స్ ఇవన్నీ డబుల్ క్లిక్ చేసి ఓపెన్ అవుతుంది. యాక్చువల్గా మీకు ఈ విధంగా కనిపించదు. టూల్స్, ఫోల్డర్ ఆప్షన్స్, షో కామన్ టాస్క్, ఓకే, అప్లై, ఓకే, ఈ విధంగా కనిపిస్తుంది. దీస్ ఫైల్స్ ఆర్ హిడెన్. సో ఇక్కడ మీరు షో కంటెంట్స్ ఆఫ్ దిస్ ఫోల్డర్ ఇక్కడైనా క్లిక్ చేయొచ్చు, లేదా ఇక్కడైనా క్లిక్ చేయొచ్చు, దీన్ని ఈ లింక్ పైన క్లిక్ చేయొచ్చు. ఈ విధంగా కనిపిస్తుంది. ఓకే, సో నేను నా పర్సనల్ సెట్టింగ్స్కి వెళ్ళిపోతున్నాను. నాకు కొంచెం స్పేస్ ఎక్కువ ఉండాలి కనుక అంటే ఆ టాస్క్ పెన్ను తీసేస్తున్నాను. లిటిల్ బిట్ టైం తీసుకుంటుంది. ఓకే, ఇక్కడ ఈ విండోస్ ఫైల్స్లో మీడియా ఏదో ఒక ఫోల్డర్ని సెలెక్ట్ చేసుకొని ఎం అనే కీని ప్రెస్ చేయండి కీబోర్డ్ మీద. సో అక్షరంతో మొదలయ్యే అన్ని ఫైల్స్ ఎనేబుల్ అవుతాయి. సి మీడియా, దీన్ని డబుల్ క్లిక్ చేస్తే ఇక్కడ ఉంటాయి సౌండ్స్ అన్నీ. మీరు కంప్యూటర్ వాడేటప్పుడు వచ్చే సౌండ్స్ అన్నీ ఇవే. ఇంతకుముందు బ్రౌజ్ బటన్ క్లిక్ చేసినా ఇక్కడికి వస్తారు. సి విండోస్ మీడియా దీనిలో ఉంటాయి అన్నమాట మీ సౌండ్స్ అన్నీ కూడా. అలాగే ఈ సౌండ్ ఫైల్ టైప్ వచ్చేసరికి వేవ్ సౌండ్ ఇవి. ఓకే, మీరు సొంత సౌండ్ ఇవి కాకుండా మీ ఓన్గా సౌండ్స్ ఏమన్నా క్రియేట్ చేయాలి అనుకుంటే, ఆ సౌండ్స్ని ఇక్కడ పెట్టాలి అనుకుంటే అలా కూడా పెట్టచ్చు. చిన్న ట్రికీ థింగ్స్ కూడా చేయొచ్చు అనమాట. లేటెస్ట్ తర్వాత చూద్దాం. ఓకే, మీకు నచ్చిన సౌండ్ని ఇక్కడ మీరు ఆ విధంగా సెట్ చేసుకోవచ్చు. అప్లై అంటే అప్లై అవుతుంది. తర్వాత ఉన్నటువంటి ట్యాబ్ ఆడియో, రియల్ టెక్. ఇప్పుడు ఇంతకుముందు చెప్పుకున్నాం కదా సౌండ్ కార్డ్. నా సిస్టంలో 2 సౌండ్ కార్డ్స్ ఉన్నాయి. ఒకటి డిఫాల్ట్గా వచ్చినటువంటి రియల్ టెక్ సౌండ్ కార్డ్ అండ్ యమహా, ఇది ఎక్స్టర్నల్ కార్డు. సో మల్టీమీడియా అప్లికేషన్స్ రన్ కావాలంటే కంపల్సరీ కొన్ని సాఫ్ట్వేర్లు సౌండ్ కార్డు ఉంటేనే లోడ్ అవుతాయి అవి. ఓకే, ఇప్పుడు నా సిస్టంలో 2 కార్డులు ఉన్నాయి, సౌండ్ కార్డ్స్. ఒకటి రియల్ టెక్ హెచ్డి అండ్ యమహా. మీకు మీ ఇష్టం, మీకు ఒకళ్ళు 4 ఉన్నాయనుకోండి సౌండ్ కార్డ్స్, రకరకాలు వేసారనుకోండి సౌండ్ కార్డ్స్, అక్కడ 4 కనిపిస్తాయి. డిఫాల్ట్ డివైస్లో ఇక్కడ కనిపిస్తాయి. మీరు దేన్ని యూజ్ చేసుకోవాలో ఇక్కడ చూజ్ చేసుకోవాలి. ఉదాహరణకి నేను యమహా ఎక్స్టర్నల్ డివైస్ దీన్ని చూజ్ చేసుకున్నాను. యమహా అనేది ఎక్స్టర్నల్ సౌండ్ కార్డ్ నాది. ఓకే, ఆ కార్డుని చూజ్ చేసుకొని స్పీకర్ పిన్స్ తీసుకెళ్ళి జనరల్గా డిఫాల్ట్గా ఉన్నటువంటి రియల్ టెక్ సౌండ్ కార్డ్ పిన్స్లో కూర్చాను అనుకోండి, ఇక్కడ చూపించిందేమో నేను వాడాలి, దేన్ని ఉపయోగించాలి అని చెప్తున్నానంటే యమహా అనేటువంటి ఎక్స్టర్నల్ సౌండ్ కార్డుని ఉపయోగించాలని ఇక్కడ చెప్పి ఓకే అప్లై అని ఓకే అంటాను. కానీ స్పీకర్ పిన్స్ తీసుకెళ్ళి మాత్రం డిఫాల్ట్గా ఉన్నటువంటి పిన్స్లో కూర్చాను. డిఫాల్ట్గా ఉన్నటువంటి స్పీకర్ అదే మానిటర్ వెనక భాగంలో ఉన్నటువంటి డిఫాల్ట్ సౌండ్ కార్డులో ఇన్సర్ట్ చేసి అనుకోండి, మీరు సౌండ్ వినలేరు. ఎందుకంటే ఇక్కడ డిఫైన్ చేసింది వేరు, మీరు జాక్స్ తీసుకెళ్ళి పెట్టిన ఇవి వేరు. సో అది కొంచెం మీరు గమనించాలి. నేను డిఫాల్ట్ రియల్ టెక్కే వాడుతున్నాను, అంటే బిల్టిన్ ఉంది కదా మదర్ బోర్డ్తో పాటు వచ్చిన సౌండ్ కార్డ్, దాన్నే వాడుతున్నాను. ఆ తర్వాత సౌండ్ రికార్డింగ్, డిఫాల్ట్ డివైస్ సౌండ్ రికార్డింగ్ కూడా ఇదే సేమ్. ఇక్కడ అగైన్ యమహా ఇక్కడ ఎక్స్టర్నల్గా ఏదైనా మీరు ఎన్ని ఉంటే ఏ కార్డులు యూజ్ చేస్తే ఆ కార్డు యొక్క నేమ్ కనిపిస్తుంది. నేను సౌండ్ వినడానికి డిఫాల్ట్ సౌండ్ కార్డునే కావాలని కోరుకుంటున్నాను. సౌండ్ని రికార్డ్ చేయడానికి డిఫాల్ట్ అదే సౌండ్ కార్డు చూజ్ చేసుకున్నాను. మార్చుకోదలుచుకుంటే మార్చుకోవచ్చు. ఓకే, తర్వాత ఈ సౌండ్ ప్లేబ్యాక్, ఇక్కడ వాల్యూమ్ని క్లిక్ చేసినట్లయితే
సేమ్ మాస్టర్ వాల్యూమ్ మీరు ఇక్కడ డబుల్ క్లిక్ చేస్తే ఏదైతే వస్తుందో అదే వస్తుంది. దాని నుంచి తర్వాత చూద్దాం. తర్వాత అడ్వాన్స్డ్, అగైన్ ఇంతకుముందు ఏదైతే డైలాగ్ బాక్స్ చూసారో వాల్యూమ్లో ఇక్కడ అడ్వాన్స్డ్ క్లిక్ చేస్తే ఏదైతే వచ్చిందో ఇక్కడ కూడా అదే వస్తుంది. సో దాని గురించి మరలా చెప్పాల్సిన అవసరం లేదు. తర్వాత మీడియం మ్యూజిక్, దీని గురించి ఇక్కడ సిస్టంలో ఉన్నటువంటి కంట్రోల్స్ అనేక ఉన్నా యాక్చువల్గా ఇక్కడ కంట్రోల్ని మనం కంట్రోల్ చేసే బదులు సౌండ్ వినటానికి ఏదైతే అప్లికేషన్ మనం ఓపెన్ చేస్తామో, సపోజ్ మీరు సౌండ్ వినాలంటే విండోస్ మీడియా ప్లేయర్లో వినొచ్చు, లేదా విండోస్ క్లాసిక్ ప్లేయర్లో వినొచ్చు. మీరు సాంగ్స్ వినడానికి అనేక రకాల సాఫ్ట్వేర్లు ఉన్నాయి, బోల్డ్ సాఫ్ట్వేర్లు ఉన్నాయి. దాంట్లో కంట్రోల్స్ మార్చవచ్చు చాలా వరకు. ఇక్కడ మార్చుకునే బదులు మీరు ఏమేమి వినాలి, ఎట్లా కంట్రోల్ చేయాలనేది ఆ సాఫ్ట్వేర్లో కూడా మార్చుకోవచ్చు కొన్ని. ఇక్కడ చేసుకోవాల్సిన అవసరం లేదు. సో డిఫాల్ట్గా ఇక్కడ ఏదైతే ఉన్నాయో ఇవన్నీ యాజ్ ఇట్ ఈజ్ వదిలేసేయండి. ఓకే, తర్వాత ఎనీథింగ్ ఎల్స్? ఓకే, వాయిస్ ప్లేబ్యాక్, ఇక్కడ కూడా అంతే సేమ్. ప్లేబ్యాక్ అంటే నథింగ్ బట్ వినటం, రికార్డింగ్ అంటే మన వాయిస్ని రికార్డ్ చేయటం. దీనికి ఇంతకుముందు ఏదైతే డిఫైన్ చూపించామో సేమ్ అలాగే అటువంటి కంట్రోల్స్ ఉంటాయి. మీకున్న సౌండ్ కార్డ్ ఏదైతే ఉన్నదో ఆ సౌండ్ కార్డుని దేని ద్వారా వినాలనుకుంటున్నారు, దేని ద్వారా రికార్డ్ చేయాలనుకుంటున్నారు, డిఫాల్ట్గా వదిలేసేయండి. తర్వాత వాల్యూమ్, సేమ్ మాస్టర్ వాల్యూమ్. అడ్వాన్స్డ్, సేమ్ అదే డైలాగ్ బాక్స్. తర్వాత వాయిస్ వాల్యూమ్, రికార్డింగ్ వాల్యూమ్, ఇది దీని గురించి తర్వాత చెప్తాను. తర్వాత హార్డ్వేర్, ఇక్కడ ఎటువంటి హార్డ్వేర్ అయితే మీకు లోడ్ అయ్యిందో దాని గురించిన డీటెయిల్స్, డిస్క్రిప్షన్ ఇక్కడ కనిపిస్తుంది. యమహా, ఇది మ్యానుఫ్యాక్చరర్ ఎవరు, యమహా కంపెనీ, లొకేషన్ యమహా, సోన్సు. ఓకే, దీంతో మీరు చేయాల్సిన పని కూడా లేదు. ఇక్కడ మీరు కాదు, ఎవరు చేసేది ఏం లేదు. జస్ట్ ఇక్కడ కంట్రోల్స్ ఉంటాయి, కొన్ని విషయాలు మనం చెప్పుకుంటూ పోతాం, కొన్ని చూసుకుంటూ పోతాం. ఇక్కడ ప్రత్యేకంగా చేసేది కూడా ఏం లేదు మనం. ఓకే, యాక్చువల్గా ఎక్కడ ట్రబుల్ షూట్ చేయాలో అక్కడ చూద్దాం. అంతా అయిపోయింది. ఓకే, క్లియర్. నౌ వాయిస్ వింటున్నారు, బాగానే ఉంది, సౌండ్ వింటున్నారు, మరి రికార్డ్ ఎలా చేయొచ్చు? స్టార్ట్, ప్రోగ్రామ్స్, యాక్సరీస్, ఎంటర్టైన్మెంట్, సౌండ్ రికార్డర్. ఓకే, ఇక్కడ క్లిక్ చేసి, అంటే మీకు మైక్రోఫోన్ ఉండాలి. మీకు మైక్రోఫోన్ ఉంటేనే రికార్డ్ అవుతుంది, అది గుర్తుంచుకోండి. హెడ్ఫోన్స్తో పాటు ఆటోమేటిక్గా ఇది వస్తుంది, మైక్రోఫోన్ వస్తుంది. సో హెడ్ఫోన్స్ తీసుకొని ట్రై చేయండి, లేదా సపరేట్ మైక్రోఫోన్ కూడా కనిపిస్తుంది, సింగిల్గా మైక్రోఫోన్ కూడా దొరుకుతాయి. అది తీసుకొచ్చి మీ సిస్టమ్ అనుకున్నటువంటి రెడ్గా కనిపిస్తుంది కదా, ఇంతకుముందు ఎక్స్ప్లెయిన్ చేశాను, దాంట్లో ఇన్సర్ట్ చేయాలి, దాని పిన్ తీసుకెళ్ళి చేసామా. ఇప్పుడు ఈ డైలాగ్ బాక్స్ క్లోజ్ చేస్తున్నాను, లేదా అడ్వాన్స్డ్ అనగానే ఈ మాస్టర్ వాల్యూమ్ వచ్చింది. ఇదే మాస్టర్ వాల్యూమ్ దీనిపైన డబుల్ క్లిక్ చేసినా వస్తుంది, సేమ్ అదే వస్తుంది. ఓకే, ఇక్కడ ఆప్షన్స్, ప్రాపర్టీస్, మరలా చెప్తాను. మీరు ఎప్పుడైనా మీ మైక్రోఫోన్ ఏదైనా సౌండ్ రికార్డ్ చేయాలని ట్రై చేస్తే రికార్డు కాకపోతే మీరు మొట్టమొదటి చేయాల్సిన పని ఏంటంటే దీన్ని డబుల్ క్లిక్ చేయండి, ఆప్షన్స్, ప్రాపర్టీస్. ఇక్కడ మిక్సర్ డివైస్ ఈ కేటగిరీలో ఇక్కడ క్లిక్ చేస్తే రియల్టెక్ ఆడియో ఇన్పుట్, ఆడియో అవుట్పుట్, యమహా ఎక్స్టర్నల్ సౌండ్ కార్డ్ యొక్క ఇది కనిపిస్తుంది. మీరు ఇప్పుడు ఏం చేయదలుచుకున్నారు? అవుట్పుట్ అంటే వినడం, ఇన్పుట్ అంటే దానికి ఇన్పుట్ ఇవ్వడం, అంటే రికార్డ్ చేయడం. సో ఇన్పుట్ని తీసుకోండి. అంతకుముందు అవుట్పుట్ ఉన్నప్పుడు ప్లేబ్యాక్, ఈ ప్లేబ్యాక్లో చెక్ బాక్స్ ఉంది కదా, సిడి ప్లేయర్, ఎస్డబ్ల్యూ సింత్, వేవ్, మాస్టర్ వాల్యూమ్, ఇవన్నీ ఉన్నాయి కదా. ఇప్పుడు దీని స్థానంలో అలాగే ప్లేబ్యాక్ కనిపిస్తుంది, దీని స్థానంలో ఇన్పుట్ అంటే రికార్డింగ్ కనిపిస్తుంది. ఇప్పుడు రికార్డ్లో లైన్ వాల్యూమ్, మైక్ వాల్యూమ్, 3 కంట్రోల్స్ ఉంటాయి. ఇక్కడ మైక్ని సెలెక్ట్ చేసుకోండి, మైక్రోఫోన్, మైక్ అంటే మైక్రోఫోన్. ఓకే అన్నాను, వెంటనే కంట్రోల్స్ చూడండి, ఒకే ఒక మైక్రోఫోన్ కంట్రోల్స్ కనిపిస్తాయి.
ఇప్పుడు రికార్డ్ అంటే రికార్డ్ అవుతుంది. హలో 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 స్టాప్. సమ్ వార్నింగ్ మా డైలాగ్ బాక్స్ వచ్చింది. నాట్ ఎనఫ్ మెమరీ అవైలబుల్ టు కంప్లీట్ దిస్ ఆపరేషన్. ఓకే, ఇక్కడ మెమరీ సరిపోదని వస్తుంది, మీరు ట్రై చేయండి. అగైన్ నెక్స్ట్ లెసన్లో కంటిన్యూ చేద్దాం. సంథింగ్ మెమరీ ప్రాబ్లం ఉన్నట్టుగా ఉంది. నెక్స్ట్ లెసన్లో కంటిన్యూ చేద్దాం. ఇప్పుడు చెప్పిన వరకు చూడండి, నెక్స్ట్ లెసన్లో కంటిన్యూ చేద్దాం. ఓకే, థ్యాంక్ యూ.